అల్పపీడనం ప్రభావం కారణంగా శ్రీకాకుళం జిల్లాలో నిన్నటి నుంచి కూడా విస్తారంగా వర్షాలు కురుస్తున్నాయి. ఏదైతే బంగాళాఖాతంలో ఏర్పడినటువంటి అల్పపీడనం ఒరిస్సా తీరానికి దగ్గరలో ఉండడంతో ఉత్తరాంధ్ర జిల్లాలో అయితే నిన్నటి నుంచి కూడా భారీ నుంచి అతి భారీ వర్షాలు పడుతున్నాయి. ఈ నేపథ్యంలో శ్రీకాకుళం జిల్లాలో మరో 2 రోజుల పాటు వీటి ప్రభావం ఉంటుందని వాతావరణ శాఖ హెచ్చరికలు జారీ చేసింది. ఈ నేపథ్యంలోనే జిల్లా అధికారులు అంతా కూడా అప్రమత్తం అయ్యారు. ఇటువైపు ఇది వర్షాల కారణంగా విద్యార్థుల భద్రత దృష్ట్యా ఈ రోజైతే స్కూల్స్కి కూడా సెలవు ప్రకటించారు. ఏదైతే అన్ని ప్రభుత్వం మరియు ప్రైవేట్ పాఠశాలతో పాటు అంగన్వాడీ స్కూల్స్ కూడా విద్యాశాఖ అయితే సెలవు ప్రకటించింది. ఈ నేపథ్యంలో చూసుకున్నట్లయితే నిన్న మధ్యాహ్నం నుంచి కూడా జిల్లా వ్యాప్తంగా కూడా భారీ వర్షాలు కురుస్తున్నాయి. ఈ జిల్లాలో చూసుకున్నట్లయితే అత్యధికంగా 110 మిల్లీమీటర్ల మేర మందస మండలంలో అయితే వర్షపాతం నమోదైంది. ఈ నేపథ్యంలో ఒరిస్సాలో కూడా కురుస్తున్నటువంటి వర్షాల వల్ల ఎగువ ప్రాంతంలో ఉన్నటువంటి ఒరిస్సాలో నాగావళి వంశధార నది క్యాచ్మెంట్ ఏరియాలో కురుస్తున్నటువంటి వర్షాల వల్ల ముఖ్యంగా నాగావళి అదేవిధంగా వంశధార నదులకి అయితే వరద నీరు పోటెత్తింది. ఏదైతే గొట్టా బ్యారేజీ అదేవిధంగా మడ్డువలస రిజర్వాయర్ల వద్ద వరద నీరు అయితే